하나하면 할머니가 지팡이 짖는다고 잘잘해 둘하면 두부장수 두부를 판다고 잘잘해 셋하면 새색시간 거울을 본다고 잘잘해 넷하면 냇가에서 빨래를 한다고 잘잘해 다섯하면 다람쥐가 인사를 한다고 잘잘해 우리 친구들 안녕하세요 이 노래를 또 다른 노래 여섯 하면 계속 갈 수 있는데 이거를 중간에 잘라서 이렇게 만드는 거니까 이렇게 해서 응용을 하시는 거예요 아시겠죠? 뭐 10가지 부르라는 법 없잖아요 다시 한 번 해보겠습니다 잘잘잘잘할 때 그냥 잘잘잘하는 것보다 박수를 쓰는 게 더 재밌더라고요 시작 하나하면 할머니가 지팡이 짖는다고 잘잘잘 둘하면 두부장수 두부를 판다고 잘잘잘 셋하면 새색시간 거울을 본다고 잘잘잘 넷하면 백가에서 빨래를 한다고 잘잘잘 다섯하면 다람쥐가 인사를 한다고 잘잘잘 우리 친구들 안녕하세요 그렇죠? lining 우리 모두 다리 좋을까? 우리가 다시나? пес축이 Square 근데 한 번 다음에 lav ум이onds 아니 아니 두부를 ş